Hello guys, welcome to H Vlog। কিতা খবর, সারা আছইন বলে? আইজকু মানে ওলা এক জিন্দেগির লগে আর কি আমরা মানে আপনাইন্তরে দেখাইমু, যে জিন্দেগি দেখলে আপনারা টেনশনো পড়ি যাইবা, মানে বেতাব থাকবা জানবার লাগি। অতার লাগি আইজকু আমার চ্যানেলো একজন বহুত বড় মেহমানর স্বাগত করিয়ার। ও আমার মেহমান, আপনারে আমার এইচ ব্লগো স্বাগত করিয়ার। আসসালামু আলাইকুম, কিতা খবর, ভালা আছইন? জি, ভালা। ও যাই, আপনার খা খবর কিলা বা কিলা কিতা করইন বা কিলা চলরা ফিররা কিলা জানাইবা নি আমরারে? জি, জানাই। কউক্কা চাই কিলা কিতা? খা খবর বেশ ভালা না, ও অন্ধ অবস্থা তো মানে ধাক্কা ধুক্কা খাইয়া চলিয়ার, ও 10র গেছে যাইয়া 10 টেকা 5 টেকা দিরা, ও একটু চলিয়া। আচ্ছা, তোরা আমরা ও বিষয়ে কও চাই, আমরা বাস্তব মানে জানবার লাগি ও জানিয়ার যে আমরা তো দেখো, আমরা তো ভালা মানুষ, আমরা চোখ দি দেখিয়ার, বাট আপনে তো একজন অন্ধ মানুষ, আপনে অন্ধ মানুষ তো আপনার জিন্দেগি কাটাইতরা। এখন ইলা মানে কিতা আমরা রাইজরে মানে কইবা যে অন্ধ মানুষর কতখান প্রবলেম, একটা বাস্তবতা আমরারে তোরা কও না আমরা রাইজরে। মানে কত ধাক্কা চুক্কা খাই, এ সময় দুখ পাই, মনরে ওডঙ্গর সুচি, আরে বা আল্লাহ, যদি দুইটা নয়নে দেখতাম পারতাম, তে তো আর ইলা মানে কষ্ট করতে লাগলো না, মানে 10 ভাইর গেছে যাওয়া লাগলো না, 2 টেকা কর্ম করলাম মানে খাইলাম মানে। আর ও এ সময় গিয়া সুচি, আরে বা আল্লাহ, আমার দুইটা নয়ন খুলিয়া দিছে না। আর বহুতে বহুত কিছু অবহেলা করে, আমি নিজে বুঝতে পারি, অইলে কই না। আচ্ছা, আর ও জিনিস মানে আমার রাইজবাসীর গেছে ওখান আবেদন, আমার সবে মানে চাইতা। তে রাইজ, আমার ভাইর মূল উদ্দেশ্য অইলো কিতা জানইন নি? যেন ভাইরে আপনারা যেন পাইবা, তোরা বহুত সাহায্য করবা। আর সারাই মায়া মহব্বত করিও। আমরা বহুত রাইজ ইলা আছি, যেন অন্ধ মানষে তারার জিন্দেগি কিলা কাটাইতরা, জানবার লাগি বেতাব। গতিকে আশা করি আপনে আপনার তোরা বিষয়ে জানাইবা। আপনে বিয়া শাদী করি লাইছইন নি? হয়, বিয়া শাদী করি লাইছি। হুরুতা মুরুতা আছইন নি? আছইন। আচ্ছা, আপনার যে হুরুতা পুয়া না পুড়ি? পুয়া পুড়ি দুইটা। আচ্ছা, আপনার হুরুতা এগুন সুন্দর নি না কালা? ইটা আমি কইতে পারতাম না। রাইট, রাইট। ই সুন্দর না কালা কওয়ার মতলব কিতা জানইন নি? যেন ই বেটায় হাছাউ দেখরাইন না দেখরা না। গতিকে ই বেটার উত্তর অইছে মানে, ইটা তাইন কইতে পারইন না, তাইন অন্ধ মানুষ। আচ্ছা, আমি যদি আপনার আতো এখন পয়সা তুলিয়া দেই, একটা পয়সা যদি দেই, তে আপনে কইতে পারবা নি কেন কয়টা কি? দেখো, আমি কইতে পারমু। আচ্ছা। এর মাঝে মানে কোনোটা আমার বেড়া লাগবো কিনা, আমি পুরা অনুমান করতে পারতাম না, এখানে চোখ নাই। আচ্ছা, আর আরেকটা জিনিস আমি আপনারে জিজ্ঞাসা করতাম চাই। কউক্কা। আপনার পয়লার থাকি আপনে অন্ধ মানুষ নি না কোনো প্রবলেমে গিয়া অন্ধ অইছে? না, আমি একদম জনম থাকি, আমি জনম অইছি মান থাকি আমার মায়ে কইছইন, বড় অইয়ারলে আর একদম ছোট থাকি বড় অইছি আমি অন্ধ। আমি দুনিয়াদারি দেখছি না, বড় আশা আমি মানে দুনিয়ার এক সময় কই, মনর নিজে নিজে মনরে মানে সুচি, আরে বা আল্লাহ, দুনিয়াটা যেন দেখতাম, একবার তো যেন দেখিয়া যেন এবার চোখ বন্ধ দিব, মনরে বুঝাইতে পারতাম। অতখান মোর মনর চিন্তা ধারণা লইয়া আমি চলি। বহুত জায়গায়, বহুত জায়গায় আমি যাই, ও আইডিয়ার অনুভবর উপরে আমি চলি। ও বহুত জখমও পাই, কিন্তু ও সময় মানে দিলরে মানে কান্দি আর দিলরে মানে ওখানে সুচি, আরে বা আল্লাহ, আইজকু ইটা নয়নর উসিলাতে বহুত কষ্টত আমি আছি। ওখানে আমি সবসময় আমি কল্পনা করি বা সবার কাছে আমার এই তে অনুরোধ। আইজ দিন পর্যন্ত যেন আপনে তো আপনার মুখ কিলা বা আপনে মানু কিলা, এখান আইজ দিন পর্যন্ত দেখছইন না? না, আমি দেখছি না। এখানো মনো কেমন দুখ লাগে? ইটা আর দুখ কইয়া মাতি লাভ নাই, ইটা কইলে মানে আমি নিজে মানে বরদাস্ত করতে পারি। রাইজ, এগু আমরা একটা বাস্তবতা জিনিস ধরিয়া রাখছি, যেন বাস্তবো যেরা অন্ধ মানুষ, তারার জীবন কিলা কাটইন বা তারার কষ্ট কিলা অয়। গতিকে আমি আর বেশ কুনতা জিকার করিয়ার না, বর্তমানে আমিও ইমোশনাল, আপনারাও ইমোশনাল অই যাবা। আর আমরার ই ভাইরে হয়তো তার মনো কষ্টও লাগতে পারে। গতিকে ভাই, যদি আপনার মনো কুনু কষ্ট লাগে আমার মাতর দ্বারাতে, ভাই মাফ করিও প্লিজ। না, না, কুনু কষ্ট নাই। আমার একটা হেল্পর লাগি আমি বহুত চেষ্টা করি। আপনার বাড়ি কুন জাগা? আমার বাড়ি শাহপুর। শাহপুর। জয়নগর থাকি উত্তরের দিক গিয়া থোড়া আগে। আপনার মা বাপ আছইন নি? আছইন। আচ্ছা, অইবো। তে আপনে এখন রাইজরে কুনতা কইবা নি? বা ইলা বড় বড় যেরা মানুষ আছইন, এরারে কুনতা কইবা নি? আমার সবর কাছে অনুরোধ, আমারে কুনু একটা হেল্প করতা, যাতে আমি মানে ভবিষ্যতে বড় অইয়া চলতাম পারি, ফিরতাম পারি, আর মোর লাগি মানে আজাব অই যায়। আমি বেশ দূর দেশান্তর যাইতে পারি না, আর থুড়াথুড়ি টুকটাক যাই, ও আমার এইমর দ্বারাতে যাই, এর মাঝে বহুত কষ্ট, বহুত দুখ, সিতম ইতা বহুত আমি পাইয়ার। আর বহুত কিছু মানে বহুতরে কিছু হেল্পর লাগি কইছলাম, কেউ সিদ্ধান্ত নিছইন না, কেউ দিছইন না, বহুত দরখাস্তও দিছি, কেউ মানে কাগজ করছইন না। কিতা থাকি করছইন না, হিংসামূলক না, আর কিছু আমি কইতাম পারি না। তে রাইজ, আশা করি আপনারা আমার ই ভাইরে আর বেশ বেশ করি শেয়ার মারিও, যে যতখান পারো থুড়া সাহায্য করিও। আর যেন পাও, আমরার অঞ্চলর হোক, বারার হোক, তে তানর বাড়ি শাহপুর কইছইন। তে রাইজ, যদি ওলা বড় মানষর কাছে পৌঁছাইয়া দেও, যে মানষে আমার ভাইরে এটা টমটম হোক বা যেছাতা হোক, যদি ভাড়া দিয়া ওলা খাইতে পারইন, তে আশা করি বহুত মনো শান্তি পাইবা। আর আমি আর বেশ মাতো কুন্তাত যাইয়ার না, এর লাগি দেখো, সারা ইমোশনাল অইয়া আছইন এখন বর্তমানে, বুঝছইন না নি? তে আপনে আমারে কিলা চিনইন? বা আমি হুনছি, এস ব্লকো মাতইন। H block. H block, S ব্লকো মাতইন। ওখান আমি হুনছি, আমি মনে মনে ও সুচি আর কেউরে পাইয়ার না রে, মানে আমি একটা হেল্পর লাগি মানে চাইয়ার, মানে সবে হেল্প করতা বুলি আমি একটা আরজ করতাম, কিবা একটা কইব। এখন আপনে কিতা মনো শান্তি পাইছেন? ইনশাল্লাহ শান্তি পাইছি। আর ভবিষ্যতেও শান্তি অইবার আমি চেষ্টা করি, আর সবে আমার লাগি চেষ্টা করতা। সবাই আমার ভাইরে সহায় করিও। আর আশা করি আপনারার ই ভিডিওগু ভালা লাগবো, কিতা লাগি বাস্তবতা একটা জিনিস ধরিয়া রাখছি। আর ওটা লাগি আইজকু অতখানউ, আর কেউরে ইমোশন করিয়ার না, আর ভাইরে ইমোশন করিয়ার না, আমি ইমোশন অইয়ার না। আসসালামু আলাইকুম, জয় আই অসম। আসসালামু আলাইকুম, জয় আই অসম। সবার কাছে আমার প্রার্থনা রইল, সবে সংশোধন ভাবে আমার ওখানটা শেয়ার করে।